오, 길이가 투싼이나 스포티지보다 길이가 훨씬 길다고 딱 보여요. 육안으로 보기에도. 물론 이제 재원상으로 투싼 스포티지 QM6보다 크지만 실제로 봤을 때 굉장히 크네요. 야, 생각보다 크네. 길이는 거의 소렌토 산타페 느낌이 나거든요. 길이 정도는 거의 비슷비슷, 구분이 안 갈 정도로 거의 크기가 비슷비슷하네요. 여기 지금 옆에 스포티지가 지나가는데 실제로 봤을 때 훨씬 크네요. 와. 타이어는 현재 20인치 타이어가 들어가 있고요. 20인치 휠이죠, 휠. 안에 브라운 시트 옵션. 네, 지금 차량은 지금 풀 옵션 차량 같은데 와, 생각보다 꽤 크네. 이 화면이 밑에도 있고 계기판에도 있고 풀 옵션에 사륜까지 된 암레스트 공기청정기 있고 블랙 헤드라이닝. 실내 공간이 생각보다 넓어요. 되게 넓어요. 그래서 충분히 4인 가족들 패밀리카로 쓰기에도 손색이 없을 것 같아요. 트렁크 한번 볼까? 이게 뭔지 되게 궁금했는데 이거는 그냥 여기 있구나. 여기에 있어요. 여기에 트렁크 여는 버튼이 있어요. 가죽 핸들. 뒷자리도 생각보다 굉장히 넓네요. 제가 186이니까 제가 앉아도 무릎 공간이 많이 남습니다. 뒷자리선. 브라운 시트가 아주 그렇게 고급스러운 그런 색상은 아닌 것 같아요. 근데 질감은 굉장히 좋아요. 근데 투싼 스포티지보다는 QM6보다 그 새 차종보다 확실히 크네요. 소렌토나 산타페 크기랑도 거의 구분이 안 될 정도로 거의 비슷한 것 같아요. 크기가 이제 크고 이 트렁크 공간이 굉장히 놀랍네. 의자를 한번 눕혀볼까? 의자를 눕혔을 때 굉장히 공간이 크게 나옵니다. 180 넘으신 분들이 누워도 괜찮을 만큼 충분히 넉넉한 공간이에요. 위에까지 이렇게. 이거는 포레스트 그린. 이것도 똑같이 브라운 색상으로 왔네요. 시트가 브라운 내장으로 이렇게. 또 사이드 스텝이 굉장히
디자인이 굉장히 이쁘게 나왔네요. 실질적으로 활용성이 있는지 제가 한번 밟아볼게요. 아, 이렇게 갔을 때 옷이 안 닿을 수도 있겠네. 이렇게. 생각보다 굉장히 튼튼합니다. 이 투싼 스포티지에도 없는 이 가스 쇼버가 들어가 있네요. 배터리가 되게 좋은 배터리가 들어간 것 같은데. 그리고 여기 현장에서 제가 지금 얘기를 들었는데 이분이 카본이 쌓이지 않는 그런 엔진으로 개발을 했다고 합니다. 휘발유 엔진이 다 조용하네. 이거는 포레스트 그린. 아까도 제가 계속 말씀드렸지만 차가 큽니다. 굉장히 크고 투싼 스포티지보다 커요. 그리고 소렌토 산타페랑은 크기가 구분이 안 될 정도로 굉장히 큽니다.